ចាស់។ នឹងបានបង្កឹតថាចង់បាននគរថ្មីក៏សង្វាតរោដើមឈើថាចេះណា ក៏ត្រឹមតែបានដើមឈើ មកទប់ថ្នាក់នឹងកំលែងបាននៅត្រនេះ គេថាព្រាយតើគុណ ព្រាយមេឈើ វាមកតាមឈើថានេះណា អារឿងថាប្រទេសនេះមិនបាន តែថាដើមនេះធំថាចេះ ក៏តែថាមិនបានជារែកឲ្យកើតជាប្លានជារនូត ឬជាក្តារឲ្យសម គេថាយកអស់តង់មូល យកអស់តង់ខ្លួនណា យកមកចិនធ្វើជាងក្បាលជានៅថានេះដែលព្រាយទៅ នេះជាចាងសន្ធំនៅក្នុងខ្លួនចៅ មិនឃើញសព្វថ្ងៃតាំងតែនិយាយមកមើលលាក់ដើមពុលផាង តាយាយនឹងកំលែងបានត្រលេះផាង ណែថាណែចៅនេះមត់បន្ថុចរហូតបន្តិច ថនពាក្យបន្តិចចេះណាគុណ តែថាបើនិយាយទៅមានគេអ្នកជាណែនតែចេះ គេបង្ខាញទៅ គេបង្ខាញតែចេះ នេះត្រូវថាគ្រោះពុងបើកដៃតែចេះ បើក្រធ្វើរោនតែចេះ ទៅទុថាតែកើតយន្តផឹក ឬកើតយន្តមកបាន តែថារបស់នេះទៅវានាំគេថាព្រាយនៅនឹងដើមឈើថាចេះ នៅនឹងដើមឈើធំ ក៏នៅកន្លែងបានត្រនេះ ខ្នាតចៅឡើងផ្ទះឡើងស្មែង យកក្ងោកមាសមកជិន វាមិនថយ គេថាចេះគេហៅណាងម៉ាយទៅគុណ ណាងម៉ាយវាមកនឹងព្រមឈើ តែចេះណាគុណ ណាយកគេមកធ្វើជានរក៏ជន់គេចេះណា គេថាតង់យកក្ងោកមាសសំខាន់តិចយកគុណ ឲ្យលោកមកជិនជានរអូណែថាតែជានរអាឈើដែលធ្វើនេះ គេថាវាចាញ់ស្វាហັບបារមីខ្លួនឯង ចាចា ចេះណា ចាញ់ស្វាហັບបារមីខ្លួនឯង ប្តីប្រពន្ធដែលគិតធ្វើចេះណាគុណ គេថាព្រាយវាមកពីទិសនេះ ព្រាយដើមឈើ វាមកពីទិសនេះតើគុណ បានដើមមកពីទិសនេះ គេថាកំលែងបានត្រោះ វាខ្លាំងតិចចេះណាគុណ នេះក៏ចៅទៅយកដើមមកក៏ថាចេះ ថាតែដើមក៏មិនមានព្រាយមានមីអុយណ តែដើមនេះថាដើមបានកន្លែងដែលចៅពីទៅយកមកពីទិសនេះ វាមានព្រាយចេះណាគុណ នេះបានតែថានៅប្តីអ្នកធ្លាក់តែចេះ ប្រពន្ធអ្នកនៅចេះណាគុណ តែលោកយាយមើលទៅវាមិនបានថាតែនឹងឈើនឹងព្រាយនេះ មានគេអ្នកជាណែន គេធ្វើឲ្យអះបាយកចាយសម្លទៅចេះ គេធ្វើទៅបើនិយាយទៅត្រូវរបស់គេ ថាមើលឲ្យអស់មក ថាមើលខនណាខនណាអូយឲ្យមើលឲ្យអស់ ធ្វើតាមល្អធ្វើ អូប្រាប់ធ្វើតាម យាយអាចារ្យលោកយាយ គាត់ថាត្រូវរបស់គេនេះមិនបានត្រូវមកពីស្រុកឆ្ងាយ គេថាត្រូវនឹងភូមិខ្លួនឯង ចឹងណា មកពីយ៉ាងណា មកពីយ៉ាងណា ស្រុកខ្លួនឯងមកពីយ៉ាងណា មកពីយ៉ាងណាអ៊ុយក៏គេឆ្វែលធ្វើឲ្យបានគ្រប់គ្នា ឲ្យតែលើសបន្តិចក៏ជាណែនចេះណែ តែថាមិនបានមានពឹសមានពរនឹងគេទេ តែគេជាណែន គេជាណែនអុយ គេជាណែនអត់គេបន្ថុចដែលចៅមិត្តរបូតបន្តិច តែចេះរបស់នេះមិនមែនរបស់ប្រុសទេ របស់ស្រី លោកយាយប្រាប់ប៉ុណ្ណេះប៉ុន។ រវាងខ្លួនដូចចៅស្រី ក៏យកគ្រូយកមួយមាត់មកដល់គោកដល់ដី ក៏ក្រោកដល់គីឡូវ។ តែថារបស់នេះគេទុកនឹងកន្លែងត្រេះ កើតឆ្នាំឆ្នាំហើយ ចាំមើលតែលោកយាយនឹងហិតកន្លែងវានៅត្រណា នៅលើគោក ឬនៅនឹងដី ឬនៅច្រកតាមព្រំ ឬគេសេតទុកតាមត្រណោះត្រណេះ ក៏ចាំតែដល់វេលាក៏នឹងយកចេញអោយ តែថារបស់នេះសំខាន់តែខ្លាំងខនគេទៅបោះរៀនពីមកតពីគ្រូនេះខ្លាំង របស់នេះព្រាយតែគេមិនមែនថារបស់ទូថែតែគេធ្វើនឹងព្រាយ គេបង្ខាញឲ្យវារបូតចេះទៅ គេបង្ខាញឲ្យវារបូត បើនិយាយទៅ គេនឹងបណាយឲ្យវាខុសប្តីខុសប្រពន្ធ បើស៊ូគេបានថ្ងៃនេះគេឈ្នះឯចៅ កំឲ្យគេយាយរាប់ស្នើចៅហើយក៏ត្រូវតែធ្វើរោឲ្យ